ނަމާދަކީ މީ، އެ ނަމާދު އެޅުމަކީ އެއީ އެންމެ ބޮޑެތި ފާފަތަކުގެ ތެރެއިން ފާފައެއްކަމާ މެދުގަ ޢިލްމުވެރިން ދެބަސްނުވާ ފާފައެއް. ނަމާދު އެޅުމަކީ އެއްވެސް ޢިލްމުވެރިޔަކު ދެބަހެއް ނުވޭ. އެ ނަމާދު އެޅުމަކީ އެއީ ވައްކަން ކުރުމާ، ޒިނޭ ކުރުމާ، ރާ ބުއިމާ، މީގެން އެއްވެސް ފާފަޔަކަށްވުރެން ބޮޑުވެގެންވާ ފާފައެއްކަމަށް ޢިލްމުވެރިން އިއްތިފާޤުވާ ކަމެއް އެއީ. ޚިލާފެއް ނެތް މައްސަލައެއް އެއީ. ނަމާދަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝިރުކު ކުރުމަށް ފަހުގަ އަޅާ އެކަން ދޫކޮށްލުމަކީ އެއީ ބިންމަތީގަ ކުރާ އެންމެ ބޮޑު ފާފަ ކަމުގަ ޢިލްމުވެރިން އިއްތިފާޤުވެފައިވާ ކަމެއް އެއީ. ދެން އެއަށްފަހު ޢިލްމުވެރިން މެދުގަ ޚިލާފު ވެފަވަނީ އޭނާގެ ކާފަރުކަމާ ބެހޭ. އޭނާއަކީ ދީނުން މިންވަރެއް ލިބިފަ ނުވާ މީހެއްތޯ، ކާފަރެއްތޯ، އޭނާއަކީ އޭނާ ޤަތުލުކޮށްލަން ޖެހޭތޯ، ޤަތުލުކޮށްލާނީ ކިހިނެއްތޯ، ކޮންގޮތަށްތޯ، މިކަމުގެ ތަފްޞީލުތައް ޢިލްމުވެރިން ފިޤުހު ފޮތްތަކުގަ ލިޔުއްވާފަވޭ. ނަމަވެސް އަޅުގަނޑުމެން މިތާ ހަމައެކަނި ޛިކުރުކޮށްލާނީ މިކަމާ، މި ނަމާދު އަޅާ މީހާގެ ޙުކުމާ ބެހޭގޮތުން ޢިލްމުވެރިން ވިދާޅުވެފަވާ ބަސްފުޅުގެ ތެރެއިން އެންމެ ޞަޙާބީންގެ ތެރެއިން އެންމެ ގިނަ ޞަޙާބީ ބޭކަލުން ވިދާޅުވެފައިވާ ބަސްފުޅު އެއީ ނަމާދު އަޅާ މީހާއަކީ ދީނުން ބޭރުވެފައިވާ ކާފަރެއްކަމަށް އެ ބޭކަލުން ވިދާޅުވެފައިވާ ބަސްފުޅަށް ގެންނަވާފައިވާ ދަލީލުތައް، އެ ދަލީލުތަކުގެ ވަރުގަދަކަމުން. މީގެ ބޭނުމަކީ މިކަމާމެދު ފަރުވާ ކުޑަ ކުރެވޭ ފަރާތަކުން ނުވަތަ ކުރާ ފަރާތަކުން މިކަމަށް އަހައްމިޔަތުކަން ދިނުން. މިކަމަށް އެނބުރި ރުޖޫޢަވުން އޭނާ މަރުވުމުގެ ކުރީގަ މީ ބޮޑު ކަމެއްކަން ދެނެގަތުން. އެކަމަށްޓަކާ އަޅުގަނޑު މިތާނގަ އެވާހަކަ ޛިކުރު ކޮށްލާނަން.